제목, 사랑의 방정식. 기린의 몸에서 가장 힘이 센 곳은 빗발이라고 합니다. 그 힘이 얼마나 강하던지 그 발에 한번 걷어차이면 같은 기린이라도 죽어버릴 수도 있을 정도랍니다. 그런데 기린이 서로 싸움을 할 때만큼은 아무리 치열한 싸움을 벌인다 해도 그 뒷발을 절대로 사용하지 않는다는군요. 우리 사람들은 어떨까요? 적은 물론이고 경쟁자에게까지도 자기의 힘과 무기를 최대한 사용하진 않나요? 당신이 미워하고 싫어하는 그 사람마저도 이 땅에 함께 살아가는 동반자라는 생각을 해본 적이 있으신가요?